감사합니다. 치즈베리 양념이 너무 많이 먹어요 한국은 고기와 배불러가 너무 좋아요 단무지는 오븐이도 다르네요 많이 먹으면 더 좋겠어요 저는 고기와 같이 먹으면 정말 맛있어요 치즈가 엄청 잘 묻힌다 너무 맛있어 진짜 너무 맛있어 그냥 다 먹어야 되었다는 걸 뼈는 왜 이렇게 맛있게 정말 맛있다 뼈는 잘 먹어요 뼈는 좀 더 먹어야만 뼈는 나의 맛 이 뼈는 보다 뼈는 잘 먹어야만 너무 맛있다 이 조금 더 맛있어 너무 맛있어 저는 고소한 맛을 드렸어요 너무 맛있었어요 너무 맛있다 고소한 맛 아깝다 너무 맛있다 너무 맛있어서 너무 맛있어 다음 영상에서 만나요. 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 다음 영상에서 만나요.